경기장은 수많은 서포터들로 열기가 뜨겁습니다. 오늘 밤은 날씨가 좋아서 선수들이 경기를 치르는데 큰 어려움은 없겠습니다. 오늘 경기 샤우팅의 신 한준희 해설위원과 함께합니다. 안녕하십니까? 네, 안녕하십니까? 주심의 휘슬 소리와 함께 시작합니다. 패스 차단, 공을 가져옵니다. 이야, 방금 수비 대단히 좋았어요. 제치고 나갑니다. 네, 좋은 속공이었어요. 하지만 주변에 동료들이 있었으니까 슈팅까지는 어떻게든 날려보는 게 좋지 않았을까 생각합니다. 자, 여기서 판단 잘해야죠. 파울인 것 같은데요. 근데 파울 선언이 되질 않아요. 알레산드로 바스토니 걷어내면서 위기 벗어납니다. 말디니 전방으로 길게 뒷공간을 노립니다. 데브리 패스 인터셉트. 수적으로 유리한 상황에서의 속공이었는데요. 늦은 판단이 좀 아쉬웠습니다. 레반도프스키 네, 좋은 속공이었어요. 하지만 주변에 동료들이 있었으니까 슈팅까지는 어떻게든 날려보는 게 좋지 않았을까 생각합니다. 레반도프스키 호날두 패스가 조금 기네요. 비니시우스 앞으로 스루 패스. 이게 연결이 되지 않았습니다. 케빈 더브라이너 호날두 더브라이너 흐름이 좋은데요. 자, 파울 선언 되나요? 심판이 옐로 카드를 꺼냅니다. 이미 주의를 받은 만큼 어느 정도 예견된 상황이었습니다. 다니 아우베스 차라노글루 왼쪽 측면으로 스루 패스 찔러줬는데요. 라우타로 마르티네스 아직 있습니다. 공을 따라갑니다. 옵사이드. 패스 빠집니다. 스루 패스 다시 한번 역습입니다. 라우타로 마르티네스 이걸 끊어냅니다. 이거는 상대를 잘 읽었죠. 멋진 레반도프스키. 플레이입니다. 메시 측면으로 받았습니다. 슛! 선제골을 기록합니다. 선제골 기록하면서 기선을 제압합니다. 호날두 빠른 반응으로 득점에 성공했습니다. 위치 선정이 굉장히 좋았어요. 세컨볼을 예상하고 미리 자리를 잘 잡고 있었죠. 저건 운이 아니라 실력입니다. 예상을 못했다면 옵사이드에 걸렸겠지만 자신과 수비의 위치까지 침착하게 고려했다는 거니까요. 훌륭해요.
휘슬 소리와 함께 전반전이 끝났습니다. 전반전 경기 내용 좋았습니다. 미드필드에서 볼 점유율을 높이면서 기회까지 잘 만들어냈어요. And now I'd just like to read out our fan club members who are celebrating their birthdays today. 후반전 시작됐습니다. 나폴리 현재 1대 0으로 앞서고 있습니다. 리오넬 메시, 칸테, 나폴리 공을 완전히 뒤로 뺍니다. 다니 아우베스, 반다이크, 다니 아우베스 치밀하게 공격을 이어나갑니다. 메시, 다니 아우베스, 뒤쪽으로 돌아갑니다. 반다이크, 말디니, 칸테, 공을 돌립니다. 패스를 주고받습니다. 한다노비치 위험한 상황에서 잘 걷어냈습니다. 자, 치고 올라갑니다. 앞에 비었어요. 거칠게 볼 경합을 합니다. 리오넬 메시, 칸테 전방으로 갑니다. 아, 노리나요? 슛! 아, 너무 정직한 슈팅이었습니다. 너무 정직하게 날아갔어요. 위험한 상황이었지만 역습을 잘 막았습니다. 먼저 좋은 공격을 펼쳤지만 상대 역습에 슈팅까지 허용했어요. 항상 이런 역습 상황을 염두에 두고 있어야겠죠. 열려 있습니다. 슛! 좋은 공격 전개지만 득점으로 이어지진 않았습니다. 수비 라인 뒤쪽을 잘 노렸습니다. 한다노비치 멋진 선방입니다. 정말 멋진 선방이에요. Substitution for Napoli. 나폴리 이번 경기 첫 번째 코너킥 처리합니다. De Bruyne. Coming on the field. Number 18. 브로조비치 걷어내면서 위기 벗어납니다. Mbappe. 걷어내면서 위기를 넘깁니다. 어떻게 될지 기대가 큽니다. 측면을 활용합니다. 디에고 마라도나. 패스가 너무 길었습니다. 아, 추격의 의지를 끊어버릴 수도 있었는데요. 공을 세밀하게 돌리고 있습니다. 위험한 상황 때립니다. 추가점을 올립니다. 추가 득점에 성공했습니다. 특기인 역습으로 골까지 기록했습니다. 대처할 시간을 주지 않은 좋은 역습이었습니다. 좋은 패스로서 상대 수비를 무너뜨렸네요. After 84 minutes is 호날두 두 골을 기록합니다. Cristiano Ronaldo. 선수를 바꿔줍니다. 선수 두 명을 동시에 교체합니다. 나폴리 한 골 더 추가하면서 2대 0을 만들었습니다. 음바페 뒷공간으로 패스가 연결됩니다. 데브리 패스 가로챕니다. 일촉즉발 상황에서 잘 걷어냈습니다. Substitution for Napoli. Robert Lewandowski. 워킹 코레아 멋진 인터셉트를 보여줍니다. 냉정하게 잘 대처했네요. 음바페 받았는데요. 아, 끊어집니다. 경기 종료 휘슬. 나폴리 멋지게 승리를 거둡니다. 한준희 해설위원, 오늘 경기 어떻게 보면 좋을까요? 나폴리로서는 경기 운영이나 수비 측면에서 만족할 만한 경기였어요. 네, 좋은 말씀 고맙습니다. Thank you very much for your cooperation. 오늘 중계 이만 마치겠습니다.